స్మైల్ హలో విజయవాడకి ఈరోజు మనము కోల్డ్ కఫ్ని ఫిజియోథెరపీ ద్వారా ఎలా క్యూర్ చేసుకోవాలో తెలుసుకుందాం. కోల్డ్ అంటే మనకు కామన్గా హ్యూమన్ పారాఇన్ఫ్లుయెంజా అనే వైరస్ వల్ల మనకు అటాక్ అవుతుంది. అంటే ఎక్కువ బ్యాక్టీరియా అన్నమాట. సో ఇది కూల్ డ్రింక్ తాగినా, మనకు బాడీలో టెంపరేచర్ బ్యాలెన్స్ లేకపోయినా, అంటే ఎక్కువ హీట్ అయినా మన కోల్డ్ వస్తుంది, కూల్ అయినా కోల్డ్ వస్తుంది. ఎక్కువ డస్ట్ అలర్జీస్ ఉంటాయి కొంతమందిలో, దానివల్ల కూడా కోల్డ్ అటాక్ అవుతుంది. ఒక్కొక్కసారి తుమ్ములు రావడం, అంటే నోస్ బ్లాకేజ్, అలా థ్రోట్ ఇన్ఫెక్షన్స్ వస్తాయి. అంటే ఫుడ్ సరిగ్గా పడకపోయినా సరే మనకు కోల్డ్ అటాక్ అవుతుంటుంది. ఇంకా ఎక్కువ అంటే మ్యూకస్ ఫామ్ అయినా మనకు కోల్డ్ వస్తుంది. అంటే ఇప్పుడు చాలామందిలో కఫ్ అనగానే కూడా ఇది అండర్లైన్ డిసీజ్. అంటే అప్పర్ రెస్పిరేటరీలో మన ఇన్ఫ్లమేషన్ ఉన్నప్పుడు మనకి ఎక్కువ ఇన్ఫెక్ట్ ఏం చేస్తుందంటే థ్రోట్ని, నోస్ సంబంధించిన వాటిని ఇన్ఫెక్ట్ చేసి ఎక్కువ తుమ్ములు రావడము, ఇచ్చింగ్స్, ఎక్కువ ఇరిటేషన్స్ అలా చాలా చూస్తుంటాము. అంటే ఇది ఎక్కువ అంటే చెస్ట్ ప్రెషరు, ఎక్కువ మనకు రెస్పిరేటరీలో ఇన్ఫ్లమేషన్ చేరినప్పుడు చెస్ట్ ప్రెషరు, ఫ్లేర్, అలా ఫీజ్ అయినప్పుడు కూడా మనం అదే ఆస్తమా, రెస్పిరేటరీలో ఎక్కువ ఇన్ఫ్లమేషన్ ఎక్కువైపోతే అది మనకు క్రానిక్గా అంటే బ్రోంకైటిస్గా కన్వర్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. అలా కన్వర్ట్ అవ్వకుండా మనమే ఇంట్లో ఎక్కువ స్టీమ్ తీసుకోవడము, ఫ్రీక్వెంట్గా జింజర్ గార్లిక్ని మన డైట్లో యాడ్ చేసుకుంటూ ఉండాలి. ఎవ్రీడే మనము వామ్ వాటర్లో 2 స్పూన్స్ హనీ అలా యాడ్ చేసుకుని ఒక గ్లాస్ ఆఫ్ వాటర్లో తాగుతూ ఉండాలి. దీనివల్ల కూడా మన కఫ్ కోల్డ్ అనేది కంట్రోల్ అవుతుంది. ఎక్కువ దగ్గుతూ మనకు నిద్ర ఉండకుండా బాడీ పెయిన్స్ వస్తుంటాయి. చాలా చిన్న వెదర్ చేంజ్ వల్ల కూడా వాళ్ళకి ఆస్తమాలో బ్రీతింగ్ ప్రాబ్లం వస్తుంటుంది. అలా రాకుండా మనం ఈ ఫిజియోథెరపీ ద్వారా ఎలా కంట్రోల్ చేసుకోవాలనే పాయింట్స్ని ఫాలో అవ్వండి. ఫిజియోథెరపీలో మన కఫ్ కోల్డ్ తగ్గించుకోవడానికి కావాల్సిన ఏంటో చూద్దాం. సర్జికల్ టేప్, మిరియాలు, పెప్పర్, పాపీ సీడ్స్ అంటే గసాలు, గార్లిక్ పీస్, ఒక రెడ్ మార్క్. మనము ఫిజియోథెరపీలో హ్యాండ్లోనే బాడీ, హెడ్, నెక్, చెస్ట్, అబ్డామిన్. చెస్ట్లో ఫిజియోథెరపీలో ఇది లంగ్ పాయింట్. ఇలా మార్క్ చేసుకొని ఈ లంగ్ పాయింట్లో అంటే ఈ ఏరియాలో మనము సీడ్స్ ప్లేస్ చేసుకొని 10 to 12 అవర్స్ ప్రెషర్ ఇవ్వడం ద్వారా మనకు కఫ్ కోల్డ్ తగ్గుతుంది. పేపర్ టేప్ తీసుకొని ఇలా గసాలను తీసుకొని ఈ మన లంగ్ ఏరియాలో ప్లేస్ చేయండి. నైట్ అవర్స్ అయితే మీకు మార్నింగ్ వరకు హీల్ అయ్యి తొందరగా తగ్గుతుంది. ఇలా ప్లేస్ చేసుకోండి. లేదు మనకు గసాలు అవైలబుల్ లేవు అన్నప్పుడు రెడ్ మార్కర్తో ఈ లంగ్ ఏరియాలో మొత్తం రెడ్ కలర్ మార్క్ చేసి, అంటే ఎక్కువ లంగ్స్లో ఇన్ఫ్లమేషన్ ఉండి మనకి ఎక్కువ దగ్గు రావడం వల్ల కూడా ఈ రెడ్ మార్కర్ వేయడం వల్ల దగ్గు తగ్గుతుంది. ఇలా మార్క్ చేసుకొని నెక్స్ట్ ఈ కరెస్పాండింగ్ సిస్టంలో మార్క్ చేసుకొని మనము హ్యాండ్లో ఈ ఇండెక్స్ ఫింగర్లోనే బాడీ, అంటే ఇది ఇన్సెక్ట్ సిస్టమ్ ఇన్ ఫిజియోథెరపీ. ఇందులో హెడ్, చెస్ట్, అబ్డామిన్. ఈ చెస్ట్లో కూడా మనకు లంగ్ ఏరియా ఉంటుంది కదా. అప్పుడు ఈ పాయింట్లో మనము ప్లాస్టర్కి ఇలా అంటే గార్లిక్ పీస్ తీసుకోండి, చిన్న గార్లిక్ పీస్ తీసుకొని ఈ మనం మార్క్ చేసుకున్న పాయింట్కి ప్లేస్ చేయండి. జ్యూసీ పార్ట్ అనేది మనకు స్కిన్కి అంటాలి. ఇలా ప్లాస్టర్తో ప్లేస్ చేసుకున్నాం. ఇది వేసుకోవడం వల్ల కూడా మనకు కఫ్ అనేది కంట్రోల్కి వస్తుంది.
నెక్స్ట్ కోల్డ్. కోల్డ్ అంటే రన్నింగ్ నోసు, బాగా తుమ్ములు రావడము, గొంతులో ఇరిటేషన్స్ అలా ఉన్నప్పుడు మనము థ్రోట్ అనగానే ఈ సెకండ్ హెడ్ నెక్ కదా, నెక్ ఎండింగ్ పాయింట్ అంటే ఈ పాయింట్, ఈ పాయింట్లో టేప్కి ఇలా మిరియం ఒక పెప్పర్ సీడ్ని ఈ పాయింట్కి ప్లేస్ చేసుకోండి. నెక్స్ట్ ఎక్కువ రన్నింగ్ నోస్ కోల్డ్ వచ్చినప్పుడు కూడా మనకి ఈ బ్యాక్ సైడ్, ఈ థ్రోట్కి బ్యాక్ సైడ్ అంటే మనకు ఈ ఏరియాలో ఒక పెయిన్ఫుల్ పాయింట్ని మనము ప్రెస్ చేసి లొకేట్ చేద్దాం. ఇలా ఇక్కడ పెయిన్ ఉంది అంటే ఇక్కడ కూడా మార్క్ చేసుకోండి. ఇలా మార్క్ చేసుకొని ఇక్కడ కూడా చిన్న గార్లిక్ పీస్ మన టేప్కి ఇలా చిన్న వెల్లిపాయ ముక్కని ఈ పాయింట్లో ప్లేస్ చేయండి. మనకు గార్లిక్ చాలా ఎఫెక్టివ్గా పనిచేస్తుంది కఫ్ కోల్డ్కి. మన ఈ పాయింట్స్లో గార్లిక్ పెట్టడం ద్వారా కూడా, అంటే మన ఇంట్లో ఏ రకమైన సీడ్స్ అవైలబుల్ లేనప్పుడు కూడా మనం ఈ గార్లిక్ని ఉపయోగించి ఈ పాయింట్స్లో వేసుకొని ఇలా ప్రెస్ చేసుకోండి. ఒక 10 to 12 hours చేసుకోవడం వల్ల మనము కఫ్ కోల్డ్తో బాధపడుతున్న వాళ్ళు రిలీఫ్ పొందొచ్చు. చూసారు కదా, సుజోక్ థెరపీ ద్వారా, అక్యూపాయింట్స్ ద్వారా మన కఫ్ కోల్డ్ని ఎలా తగ్గించుకోవాలో. థ్యాంక్ యూ సో మచ్.